안녕하세요. 미슈영입니다. 먼저 장면을 볼까요? There, be free, Excalibur. There, be free, Excalibur. 제대로 들리셨나요? 이번 장면은 아버지인 필의 아들 루크가 난간의 목이 걸려 빠져나오지 못하고 애쓰고 있는 것을 보고 필이 루크의 머리를 빼어낸 후에 기뻐하는 소리였습니다. 여기에서는 6세기경 영국 아서왕의 전설적인 검 엑스칼리버의 배경에 대하여 알고 있어야 문장의 흐름을 이해할 수 있어요. 아서왕이 아무도 뽑지 못하는 바위에 박힌 검을 마법처럼 단숨에 쉽게 뽑아내었다고 하는 전설 이야기예요. 이와 유사하게 어떤 일을 성공적으로 끝내고 감탄해서 내는 소리, 후레이라는 영어도 있어요. 우리말로는 만세라고 하겠지요. 미슈영이었습니다. 좋아요와 구독 부탁드리고 다음 시간에 만나요.